โรนา หรือว่าโควิด-19 มาติดไปทั่วทิศทั่วเขต สร้างความเสียหายไปหลายประเทศต่างประสบเหตุ ตึงวันวุ่นวายไปทั่วสารทิศ เถิงคราววิกฤต คับขันฟังข่าวประกาศจากรัฐบาล ประชาสัมพันธ์เอิ้นป่าว ร่วมมือร่วมใจ๋ในก๋านปฏิบัติต๋ามข้อบัญญัติ เมื่อป้อแม่แก่เฒ่า ตึงบ่ว่าพระสงฆ์องค์เจ้า ลูกเต้าเหล่าหลาน กู้คนดูแลคนตี้เฮาฮัก ปากั๋นตระหนักทั้งเหตุและผล โฮงเฮียนบ้านวัดหรือย่านชุมชน ต้องเริ่มจากต๋นตั๋วเก่า กักตั๋ว 14 วัน ในครอบครัวลูกเต้าเมียผัว ลูกสาวลูกบ่าว กิ๋นอาหารมีตึงต้มตึงจ่าว กิ๋นฮ้อนจ๊อนก๋าง ของใผของมัน เพราะห่วงใยคนห่างกั๋น2 เมตร ต้องหมั่นสังเกตอาก๋าน หมั่นวัดอุณหภูมิตึงวัน ลดกิจกรรมกับคนส่วนมาก หมั่นล้างมือด้วยน้ำและสบู่ หมั่นเช็ด หมั่นถู หมั่นซัก หมั่นตาก หน้ากากอนามัย ปิดดังปิดปาก หื้อปราศจากโรคา หลีกเลี่ยงและงดก๋านสัมผัส คนเป๋นไอเป๋นหวัด ตัดหน้าตัดต๋า 1422 สายด่วนโทรมา เจ้าหน้าตี้ปรึกษาได้ตลอด แอปหมอชนะ อย่าละตุ้มบัน เช็คอินทุกวันทุกสถานตี้จอด ปอยรามปอยหลวง เป๋นห่วงตลอดเมื่อไปจ๋ำศีลภาวนา หรือจะทำงานตี้บ้าน เวิร์กฟรอมโฮม ก็บ่มีปัญหา หรือจะทำไฮ่บกสวนไถนาแบบนิวนอร์มอล วิถีชีวิตใหม่ อยู่อย่างเศรษฐกิจพอเพียง บ้านนอกในเวียง หื้อเอาใจ๋ใส่ ต้องเฝ้าระวังป้องกั๋นเอาไว้ ไวรัสโรคร้าย ถูกควบคุม ประชาชนอยู่อย่างมีความสุข บ่มีความตุ๊กข์มาสุม สร้างภูมิคุ้มกั๋นอย่างรัดกุม เพื่อปี้น้องละปูนน้อยใหญ่ ขอพรแม่จามเตวี ครูบาศรีวิชัยโย ท่านไท้ พระธาตุหริภุญชัยองค์ใหญ่ หื้อป๊นจากตุ๊กข์ภัยรี สำนักงานวัฒนธรรมจังหวัดละปูน ฮ่วมเป๋นสักขี ขอหื้อปี้น้องอยู่ดีกิ๋นดี เตี้ยงเต้าดีหลีผาเสริฐ